อบตั๋วเฮานี่ เฮาได้หันโอกาส ได้หันฮ่อมหันตาง ความเป๋นไปได้ในตี้ดีงาม ใจ๋ตี้เปิดกว้างของเฮา ก็จะฮับเอาสิ่งตี้ดีงาม เอาความอบอุ่น เอาโอกาส ปูไปกู้อย่าง อยู่ตี้ใผมีสายต๋าจะผ่อจะสัมผัสมัน เฮาหันสัง เฮาตังหลายหันสิ่งตี้เฮาผ่อหา เฮาได้ฮับสิ่งตี้เฮาเป๋นอย่างตี้แต๊ หลายคนนะ ศรัทธาญาติโยม หลายคนสงสัยว่า เฮาจะมาหยุดมายั้งความอาฆาตพยาบาท ความเกลียด ความโกรธ ความแค้น ศรัทธาญาติโยม คนตี้ทำบ่ดีกับเฮาได้อย่างใด หลายคนสงสัยว่า หลายคนสงสัย เฮาจะมาหยุดมายั้ง บางทีใค่หยุด เพราะว่าฮู้ว่ามันบ่ดี มันทำลายตั๋วเอง แล้วก็ชีวิต คนตี้ทำบ่ดีกับเฮา แต่บ่ฮู้จะเยียะจาใด หลายคนสงสัยว่า ศรัทธาญาติโยม เฮาจะมาหยุดมายั้ง บางทีใค่หยุด วิธีผ่อความโขด มันทำลายตั๋วเอง แล้วก็ชีวิต หรือว่าเวลาความโขดตี้ฝังลึกอยู่ในใจ๋ ตี้เปิ้นฮ้องว่าความแค้น ก็คือเมื่อมีความกึ๊ดนึกเถิงคนนั้น หรือว่านึกเถิงเรื่องราวตี้ทำหื้อเฮาบ่ปอใจ๋ นึกเถิงเรื่องราวทำหื้อเฮาเกียดแค้นขึ้นมา ผุดขึ้นมา นึกเถิงคน คือเฮาใจ๊สติสังเกตมันเนาะ แล้วก็บ่ต้องพยายามผลักไสไล่ส่งออกไปอะ เมื่อจิตแวบขึ้นมา เอามาแล้วบ่ เฮาก็เอาตั๋วสติผ่อ แล้วก็บ่ต้องใจ๊ปัญญาเนาะ จะไปใจ๊อารมณ์ ถ้าใจ๊อารมณ์ผสมก็กะเดียว ความเกลียด ความโขด ความอาฆาต ความอาฆาตพยาบาท มันจะปะทุเป๋นไฟ เหมือนภูเขาไฟนะ ถ้าใจ๊อารมณ์ผสม อันนี้เมื่อเฮาใจ๊สติผ่อ ใจ๊ปัญญาพิจารณา แล้วก็บ่ต้องไปกึ๊ดเพิ่มอะ ถ้าเฮาไปปรุงแต่งเพิ่มก็เป๋นก๋านเติมอาหารหื้อมันเนาะ ใจ๊ปัญญาพิจารณา แล้วเฮาก็ใจ๊กำอู้จ้วยนะ บ่ต้องไปกึ๊ด ขอหื้อคุณมีความสุข ขอหื้อคุณได้เฮียนฮู้ ได้ฮับสิ่งตี้ดีงามตลอดชีวิตเน่อ ขอหื้อข้าพเจ้ามีความสุข ขอหื้อจิตใจ๋ของข้าพเจ้าสงบร่มเย็น ขอหื้อจีวิตของข้าพเจ้าดีขึ้นตึงวันตึงวัน อี้เนาะ ไปตี้ไหนก็หื้อมันโล่งสบาย อี้นะ อันนี้คือทำด้วยสติปัญญาของข้าพเจ้าดีขึ้น แล้วก็เลือกกำสั้นๆ ตี้มีความหมายดีๆ ต๋ามตี้เฮาฮู้สึกเนี่ย อันนี้คือบางทีต๋อนแรกก็อาจจะฝืนใจ๋หน้อยนิดนะ แล้วก็เลือกต๋อนแรกๆ ใหม่ๆ ใจ๋นี่มันก็อยากจะอวยพรอะหยังอะนะ ก็ขอหื้อใจ๊กำอู้นำไปก่อน แล้วก็ก้อยๆ น้อมใจ๋ไปวันละน้อยละน้อย จอบเอาใจ๋ของเฮานี่มันก็เป๋นซุยเหมือนกั๋นลูก มันก็เป๋นเป๊าเหมือนกั๋นลูก เฮาก็ก้อยเอาน้อมไปกำน้อยกำน้อย ใจ๋จะก้อยๆ อ่อนโยน แต่ถ้าเฮาไปเติมอาหารหื้อ ไปกึ๊ดกำอู้ว่าจะด่าอย่างใด จะว่าอย่างใด จะวางแผนซ้ายเบนอย่างใด อันนี้เหมือนเฮาไปเติมอาหารหื้อนะ ยิ่งเมินไปเมินไป ใจ๋เฮาจะดำ จะขุ่นมัว แล้วหน้าต๋าก็บ่ผ่องใสอันนึ่ง คนตี้ขี้เกียจขี้โขดนี่ผ่อหน้าต๋าตึงบ่ผ่องใสลูก ต๋านี่มันตึงผ่อออกลูก แต่ถ้าคนตี้เปิ้นมีสติพิจารณา เปิ้นมีเมตต๋าเนี่ย ใจ๋อ่อนไป อ่อนน้อม ใจ๋ก็อ่อนโยนเนาะ ก็ขอหื้อจ๋ำไว้เสมอ ศรัทธาท่านผู้ฟังเนี่ย ความกึ๊ดก๋านกระทำกำอู้ตี้ดีงาม ตี้เฮาส่งออกไปเนี่ย ส่งออกจากใจ๋เนี่ย ผลดีก็จะตกมาเถิงตั๋วเฮานี่นะ มาตกเถิงตั๋วเฮานี่ก่อน ทันทีตี้เฮาอู้กา เฮากึ๊ดกา เฮาปรารถนาดีกา เฮาก็จะปลดปล่อยพลังงานแห่งความปรารถนาดีออกไป ตั๋วเฮาก็อิสระโล่งโซ่ ป๊นแล้วบ่ ป๊นแล้วบ่ จุดนั้นนะ อิสระจาก อิสระจากใจ๋ตี้มันบีบคั้น ตี้มันเคียดมันแค้น เหมือนเฮาโดนขังไว้นะ มันผ่อสภาพนี้มันก็ขุ่นมัวเหมือนอากาศบ่าเดี่ยวนี้ มันบ่เปล่งบ่แจ่มใส ท่านผู้ฟังญาติโยม อะหยังเกิดขึ้น ก็ขอหื้อเฮาเฮียนฮู้ว่าเนี่ยหยัง เฮาเถิงไปอยู่สถานก๋ารณ์อย่างอั้น กับคนอย่างอั้นนะ เฮาบ่สู้ตี้จะตอบโต้ เฮาบ่ต้องไปตอบโต้ เฮาบ่ต้องไปว่าหยัง เฮามาขัดเกลาตั๋วเฮา แล้วเฮาก็เดินต่อไป สร้างสิ่งดี สร้างสิ่งใหม่ตี้ดีงาม พลังงานตี้เป๋นลบ ก็มาเปลี่ยนเป๋นพลังงานตี้เป๋นบวก แล้วเฮาก็เดินต่อไป ธรรมเป๋นบวก สร้างสิ่งดี สร้างสิ่งใหม่ จิตใจ๋ สติปัญญา พลังงานตี้เป๋นพลังงาน ก็มาเปลี่ยนเป๋นพลังงานด้านบวก ถ้าเฮาไปทำกิจกรรมด้านลบ ไปโจมตี๋ ไปสู้รบ ไปแก่งแย่งชิงดีชิงเด่นกั๋น อิจฉาริษยากั๋นเนี่ย มันก็บ่จ้วยอะหยังดีขึ้นนะ เนาะ พลังงานหมู่นี้ เต้ากับว่าเอาไปใจ๊ในตางตี้ลบ แต่ถ้าเฮาเอามาใจ๊ในตางบวก เนาะ คือเปลี่ยนชีวิตจิตใจ๋แถมใหม่ เอาของบูดของเน่า เอาขยะออกจากใจ๋ไปเหีย ขว้างเหียก่ะ ขว้างเหีย เนาะ เหมือนเฮาเดินผ่าน แดดฮ้อนๆ ของบูดของ ขยับแดด เปลวแดดวับวับเบ็บเบ็บ เป๋นภาพลวงต๋า นั่งรถไปวับวับวับอยู่ตางหน้า ขี่รถไปใก้เข้าใก้เข้า หายไปเหีย อย่ากะ หายวับไป หื้อมันหายไปจากใจ๋ไปเลย ทันที กู้เวลา เหลือใจ๋ตี้เบาสบาย ใจ๋จุ่มใจ๋เย็น ใจ๋ชุ่มฉ่ำไปด้วยความเมตต๋าปรารถนาดี เอาไปสร้างสิ่งดีสิ่งใหม่ แล้วคนเฮาก็จะเกิดความเมตต๋าต่อกั๋น แต่ละวันเฮาก็ลองถามตั๋วเก่า ถามตั๋วเก่าเสมอว่า ตั๋วเก่าเฮาเนี่ย ใค่มีจีวิตตี้ดีงามก่อ ใค่มีจีวิตตี้มีความสุขก่อ ก็ว่าใค่มีจีวิตตี้ขุ่นมัว ตั๋วเก่าเฮาเนี่ย ไปตี้ไหนก็เป๋นหน้าบึ้ง เปิ้นม่วนกั๋นก็บ่ม่วน เหมือนตุ๊กข์อยู่คนเดียวเนี่ย เฮาจะเลือกเอาแบบไหน เนาะ ถ้าแม่นเฮาก็เลือกเดินบนเส้นตางนั้น ขัดเกลาตั๋วเก่า บ่ใจ้เอาใจ๋ไปมุ่งขัดเกลาคนอื่น บ่ต้องไปผ่อคนอื่น คนนั้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ อันนั้นจ้างเขา เฮาก็มาขัดเกลาตั๋วเฮานี่ เมื่อใดก็ต๋าม ตี้เฮามีความมุ่งร้าย มีความอาฆาตพยาบาท อยากทำร้าย ทำลาย อยากเอาคืน อยากทำหื้อชีวิตคนอื่นแย่ลง อยากทับถม โดยก๋านอู้ฮ้าย กึ๊ดฮ้าย ทำร้าย ขอหื้อเฮาฮู้ว่า อันนั้นเกิดจากจิตตี้บ่บริสุทธิ์นะ ท่านผู้ฟัง ใจ๊ความอ่อนนะ ตี้อยู่ภายในตั๋วเฮาเนี่ย อันนั้นนะ เกิดจากจิตตี้สำคัญนะ คือเฮาบ่แน่ใจ๋ว่า เขาบ่ดีแต๊กา เขาดีแต๊กา ตี้อยู่ภายในตั๋วเฮา ก๋านตี้เขาอาจจะเป๋นคนดี มีชีวิตรุ่งเรือง คือเฮาเลยพยายามตี้จะไปทำลายเขาก็ได้อยู่ ในตางตรงกั๋นข้าม ถ้าเฮามั่นใจ๋ ฮู้แน่แก่ใจ๋ แม้คนอื่นจะบ่ฮู้ว่าเขาบ่ดีแต๊อย่างใด แล้วก็ใจ๋เฮาสะอาดมั่นคง เฮาจะบ่ต้องเยียะอะหยังเขาเลย แม้คนอื่นจะบ่ฮู้ เพราะเฮาฮู้ว่าคนตี้ทำบ่ดี จะได้รับผลบ่ดีในตี้สุด โดยตี้มือเฮาบ่ต้องเปื้อนขี้เปอะ โดยมือเฮานี่บ่ต้องไปเปอะเปื้อนความสกปรกอะหยังเลย ในตี้สุดเฮายังแอบเอาใจ๋จ้วย เปื้อนขี้เปอะ สรุปก็เหมือนเดิม ศรัทธาญาติโยม คือคนดีกับว่าคนบ่ดี คนบ่ดีหรือว่าคนดีเนี่ย ถ้าเฮามีจิตใจ๋สงบมั่นคง เฮาก็บ่ได้ทำอันตรายเขา ดูแลจีวิตเฮาหื้อสะอาด หื้ออบอุ่นก็ดีปอแล้ว ขอหื้อเฮาตังหลายมีความสุขสงบร่มเย็น มีจีวิตตี้ดีงาม เจริญรุ่งเรืองตึงวันตึงวัน คนเฮาบ่าเดี่ยวนี้มันเป๋นยุคสังคมสมัย เป๋นยุคเทคโนโลยี อู้กั๋นก็ได้หันหน้าหันต๋า อาตมาภาพจัดรายก๋านอยู่ดอยหล่อ ปากตางเจริญเพชร ส่งเสียงขึ้นไปบนดอยสุเตพ ดอยสุเตพเปิ้นก็มีเครื่อง มีออกอากาศผ่านกระแสไฟฟ้ามาเป๋นคลื่น ส่งไปเถิงบ้านเถิงจอง ญาติโยมอู้กั๋น ครูบาอาจ๋ารย์จัดรายก๋าน ศรัทธาได้ฟัง โอ้ เป๋นยุคตี้สื่อสารกั๋นได้รวดเร็วเนาะ ได้เวย อู้ตี้เดียวไปเถิงเมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย ไปกู้ตี้ โอ้ เป๋นโดยระบบคอมพิวเตอร์ โดยอินเทอร์เน็ต โดยเฟซบุ๊ก โดยไลน์ โดยโทรศัพท์ เทคโนโลยีหลายๆ อย่างตี้เข้ามาหาเฮานี่นะ โดยคนตังหลายก็สื่อสารกั๋นอย่างรวดเร็ว แล้วก็เยียะหื้อมีกลุ่มคนต่างๆ ก็เข้าเถิงข้อมูลของเฮาได้ง่ายตวยนะ ก็นับว่าเป๋นผลดีต่อคนจ๋ำนวนบ่น้อย ท่านผู้ฟังตังหลาย อย่างใดก็ต๋าม ในสิ่งดีมีประโยชน์ ก็ย่อมมีโต้ษมีผลเสียเหมือนกั๋น ผลเสียเกิดขึ้นจากคนใจ๊นั่นก็ต๋าม ถ้าว่าคนใจ๊เทคโนโลยีต่างๆ เป๋นคนดี เอาข่าวสารข้อมูลอันดีมาสู่ระบบ ก็ทำหื้อคนเสพข้อมูลข่าวสารกึ๊ดดีหันดีไปตวย แต่ถ้าคนบ่ดี เอาข่าวสารข้อมูลมาใส่ในระบบ ก็ทำหื้อคนนั้นกึ๊ดบ่ดีไปตวย เขาก็จะใจ๊สิ่งนั้นน่ะไปในตางตี้ดีหรือบ่ดี แก่ตนเอง แก่สังคม แก่ประเทศชาติบ้านเมืองนะ เหมือนเฮามีมีดอยู่ในมือ เหมือนเฮามีมีดอยู่ในมือ มีดเนี่ย เฮาใจ๊ได้หลายอย่างนะ เอามาซอยผักซอยจิ๊น เอามาทำประโยชน์ก็ได้ เหมือนถ้าว่ามีดนี้อยู่ในมือของคนตี้มีสติปัญญา เอามาใจ๊หื้อเกิดประโยชน์ เอาไปตัดหนามตี้ขวางตาง เอาไปประกอบอาหาร เอาไปตัดไม้ตัดหยังอย่าง แต่ถ้ามีดไปอยู่ในมือคนบ่ดี ก็มาเป๋นโต้ษนะ เอาไปฉกชิงวิ่งราว เอาไปฆ่าฟันไล่ฟันไล่แตงกั๋นเนี่ย ก็เหมือนเดียวกั๋นนะ เทคโนโลยีเนี่ยเนาะ เฮาตังหลายใจ๊กั๋นตึงวันเนี่ย เทคโนโลยีไปเถิงบ้านเถิงจอง ก็เหมือนเดียวกั๋น ใจ๊เทคโนโลยีต่างๆ เนาะ ในยุคบ่าเดี่ยวเนี่ย จะต้องระมัดระวังเน่อ โดยเฉพาะวัยรุ่น จะต้องใจ๊ความกึ๊ดหื้อรอบคอบรอบด้าน ก่อนตี้จะใจ๊เทคโนโลยีน่ะ มันเยียะอะหยังต่ออะหยัง เถิงแม้บางครั้งจะมอกเล่นๆ กั๋นนะ หรือว่าบ่เป๋นหยัง แต่ผลกระทบมันกว้าง หาฮู้ เฮาเป๋นส่วนนึ่งของสังคม อะหยังก็จ้างตี้มันออกไปในอากาศ มันบ่ใจ้เป๋นความลับแล้ว มันเป๋นข้อมูลสาธารณะ เปิ้นก็วกเอาวักเอาแต่หมู่ก๋านตัง เปิ้นก็วักเอาข่าวสารของเฮาก๋างตางเนาะ มันเป๋นสิ่งตี้เฮากึ๊ดว่าเล่นๆ นี่ ก็อาจจะมีผลบ่ดีต่อต๋น ต่อสังคมได้นักมากมาย ฉะนั้น ยุคบ่าเดี่ยว คนเฒ่าสมัย เฮามายุคนี้เป๋นยุคไอที ยุคดิจิตอลนะ เนี่ย มันเป๋นยุคดิจิตอลเนี่ย สิ่งสำคัญก็คือว่าเฮาต้องควบคุมก๋ายใจ๋ของเฮา บ่หื้อหลงใหลนักล้ำไป เนี่ย มันหลงใหลไปกึ๊ดในสิ่งตี้บ่ดีตังหลาย บ่ว่าจะเป๋นก๋านโกหกหลอกลวง จุกั๋นในคอมพิวเตอร์ก็หันค่าวล้ำไป ละอ่อนโดนจุออกไปจากป้อจากแม่ จุขายครัว จุปล้นเงิน โอ้ มันสะปะ ขายครัวกั๋นแล้วก็ส่งครัวมาก็บ่ได้ต๋ามตกลงกั๋น โอนเงินไปแล้วครัวบ่ได้อีกก็มี อันเนี้ยคือก๋านใจ๊เทคโนโลยีคอมพิวเตอร์ คนบ่าเดี่ยวบ่ต้องไปเดินห้างเดินหยัง เอามือถือมาค่อยๆ ญาติๆ ก็เดี๋ยวก็มาส่งเข้าเถิงบ้านอุ่นๆ ฮ้อนๆ จะกิ๋นอะหยัง อยู่บ้านบ่าเดี่ยวนี้ ห้างร้านก็บ่มีคนหันเมาะ ศรัทธาญาติโยม คนเฮาเนี่ย เซฟตั๋วเก่า อยู่กับบ้าน จะกิ๋นอะหยังก็สั่งเอา ค่อยๆ ญาติๆ เอาเต็มหมู่หั้นน่ะ ธุรกรรมธนาคารก็บ่ต้องไป โอนเงินโอนหยังธนาคารก็อยู่ในมือถือเนาะ วิทยุก็อยู่ในมือถือ กล้องถ่ายรูป กล้องวิดีโอ เป๋นผู้สื่อข่าวไปในตั๋ว แต่ละคนเป๋นวิทยุช่องนึ่ง แต่ละคนเป๋นทีวีช่องนึ่ง เป๋นหนังสือพิมพ์สำนักพิมพ์นึ่งละ เฮาจะใจ๊หื้อเกิดประโยชน์ ดีก็ว่าบ่ดี จะเป๋นประโยชน์ก็ว่าเป๋นโต้ษเนาะ เฮามาจ้วยกั๋น จ้วยกั๋นสร้างสรรค์เทคโนโลยี หื้อเสริมปัญญาหื้อกับสังคม อย่างเฮาตังหลาย ฟังรายก๋านวิทยุ วิทยุนี่ก็เป๋นแถมเทคโนโลยีนึ่ง ก็มีดั้งเดิมแล้ววิทยุนี่ แต่บ่าเดี่ยวเปิ้นพัฒนา แต่ก่อนครูบาอาจ๋ารย์จะจัดรายก๋านก็ต้องเดินทางเนาะ โอ้ เซาะรถเซาะหยัง บางต๋นบ่สะดวกก็อัดเทปไป บ่าเดี่ยวนี้นั่งอู้อยู่ตี้วัดนี่เลย ศรัทธาจะอู้ก็กดมาอู้กั๋นตอบโต้กั๋นได้ อันนี้ก็เทคโนโลยี จะร่วมบุญร่วมกุศลอะหยังก็ง่าย เฮาต้องมาใจ๊ในก๋านสร้างสรรค์ปัญญา ในก๋านพัฒนาสังคมนะ ก๋านฮู้ธรรมะตางวิทยุ ก็คือเป๋นธรรมทาน หื้อความกึ๊ด หื้อปัญญา แก่มหาชนคนตังหลายนี่เป๋นตานยิ่งใหญ่ ถ้าเฮาร่วมด้วยจ้วยกั๋น เฮาก็เป๋นส่วนนึ่งทำหื้อสังคมนั้นเกิดความสงบนะ แต่หากต่างคนต่างหัวเล่น ต่างคนต่างใส่ใจ๋ แชทกั๋นไป ด่ากั๋นไป อะหยังมาน้อยก็หลอกล่อด่ากั๋น เกียดโขดระบาย ด่ากั๋นทั้งๆ ตี้บ่ฮู้จักกั๋น ทั้งๆ ตี้เฮาบ่ใจ้ฮู้จักเปิ้น ด่าหัวกั๋นนะ ก็จะทำหื้อสังคมนั้นวุ่นวาย แบ่งฝักแบ่งฝ่าย เหมือนอย่างตี้เฮาหันในปัจจุบันนี้นะ ก๋านกระทำอะหยังเล็กๆ น้อยๆ จะไปมองข้าม ญาติโยมตังหลาย เฮาจะไปกึ๊ดว่ามันเป๋นหยัง บ่เป๋นหยังอี้นะ บางทีมันเกิดกระทบต่อสังคม หื้อเฮาสังเกตเวลาเฮาเอาก้อนหินจ้งลงในบ่อ เถิงแม้ว่าจะเป๋นก้อนหินน้อยๆ แต่ก็เกิดคลื่น เกิดคลื่นกระจายมาจ๋นเต็มบ่อนะ ความดีก็เหมือนเดียวกั๋น ความบ่ดีก็เหมือนเดียวกั๋น เฮาจะไปกึ๊ดว่า เออ มันน้อยๆ นะ บ่มีประโยชน์ แต่มันจะก้อยๆ กระจายไปเต็มสังคม ธรรมะก็เหมือนเดียวกั๋น อย่างช่วงเวลาตี้ครูบาอาจ๋ารย์เปิ้นมาอู้ ต๋นในชั่วโมง 2 ชั่วโมง ญาติโยมฟังก็ฟังไป ก็ได้ความกึ๊ดความอ่าน ก็กระจายไปสู่จิตสู่ใจ๋ กระจายไปหากั๋น อันนี้ ก็ขออนุโมทนากับญาติโยมตี้ตั้งอกตั้งใจ๋ฟังรายก๋านธรรมะ ศรัทธาญาติโยมต้านสาธุชนเนาะ ขออนุเคราะห์อู้กั๋นไป สัพเพเหระหลากหลาย พอเวลาแล้วก็อู้ไปก็เพลินไปเนาะ ศรัทธาญาติโยมเนาะ อู้ไปก็เพลินไป ม่วนไป 3 โมงกับ 35 นาที 15 นาฬิกา 35 นาที อู้ไปก็เพลินไป ม่วน จะได้ลองฟังศรัทธาญาติโยมผ่อเนาะ อู้เป๋นจะใดพ่อง พักเปลี่ยนกั๋น ถ้ามีเวลาเหลือต๊ายรายก๋านก็จะอู้ธรรมะแหมหน้อย ต๋อนนี้ก็เปลี่ยนกั๋นเนาะ อู้ไปก็เดี๋ยวญาติโยม โอ้ ธรรมะนักล้ำ บ่มีธรรมะเลยก็ญาติโยมก็เบื่อ ถ้ามีธรรมะนักล้ำก็เบื่อก้า เดี๋ยวญาติโยมก็ผสมกั๋นไป ผสมกั๋น สลับสับเปลี่ยนกั๋น วันพูกยังใดบ่ฮู้เตื้อเน่อ ยังบ่ได้แจ้งต้าน ผอ. เตื้อ ผสมกั๋นไป อันนี้ตี้ 96 นะ 96 นี่ เดี๋ยวยังใดถ้าฮับทราบจะใดก็จะแจ้งวันพูกเมื่อเจ๊าเอาเนาะ เนื่องจากว่าวันพูกนี้ก็จะต้องได้ทำเพดาน เพราะว่าเพดานตี้ห้องเครื่องนั้นน่ะ มันเป๋นฮู มันฮั่ว แล้วก็ทำหื้อแอร์หรือว่าความเย็นเนี่ย มันนานเย็น เพราะว่ามันฮั่วขึ้นตังบน แอร์ก็ทำงานหนัก เมื่อแอร์ทำงานหนัก เครื่องส่งก็ความเย็นบ่เต๋มตี้ ก็จะลุโวย มันนานเย็น บ่าเดี่ยวนี้พัดลมตังหลังหั้นน่ะ ชำรุด ลุไปแล้ว ดับไปแล้ว เสียไปแล้ว ถ้าเป๋นรถก็อาก๋านบ่ค่อยดีแล้ว เครื่องรวนไปละ เฮาก็ต้องหื้อเครื่องส่งนั้นยืดอายุไป จ๋นกว่าเฮาจะได้เครื่องใหม่เนาะ ถ้าเป๋นจะได้บ่ได้ก็แล้วแต่กำ ผู้ว่ากำ แต่ว่าอย่างใดก็จะ เฮาก็ต้องบ่หื้อเครื่องนี้ดับก็แล้ว จะอินดู บ่าเดี่ยวนี้เอาพัดลมเป่ามันโพ่งโพ่งโพ่ง ก็วันพูกนี้ช่างเปิ้นจะขึ้นไปแป๋งติดเพดาน ติดเถิงหื้อลดระดับเถิงลงมา บ่หื้อความเย็นนั้นได้กระจายเถิงบน วันพูกนี้ลดเพดานลงมาหน้อยก็ แอร์ทำงานบ่หนักละ ความเย็นก็จะเย็นไวหน้อย ถ้าเอาเพดานมันกว้างมันสูง เพดานมันฮั่ว ความเย็นมันก็ระบายขึ้นตังบนหมด ความเย็นก็จะเย็น มันก็ได้อยู่ในห้อง เพดานมันเครื่องส่งก็ฮ้อน คนเฮาฮ้อนเฮายังหลบเข้าห้อง ความเย็นมัน อาตมาอู้ไปเกิ่งชั่วโมงนึ่ง เซาะอยากกิ๋นน้ำ อันนี้เฮาใจ๊เปิ้น 24 ชั่วโมงฮ้อนเนาะ ก็เดี๋ยวจะลองแจ้งเปิ้นผ่อ แต่ว่าได้บอกช่างเปิ้นเกิ่งชั่วโมงนึ่ง วันก่อนนั้นก็ตานเครื่องปรับแรงดันกระแสไฟฟ้าก็ ตั้งแต่เฮาเอาใส่เครื่องปรับแรงดันกระแสไฟฟ้า ก็ฮู้สึกว่าเครื่องส่งเนี่ยก็ไปดีขึ้น เสียงดีขึ้น ก๋านกระจายเสียงดีขึ้นมาประมาณ 10-20 เปอร์เซ็นต์เนาะ แต่ถ้าว่าเครื่องส่งเปิ้นอุณหภูมิเสมอ เย็นสบายนะ อย่างเฮานี่ก็ เฮาเย็นนี่เฮาก็อารมณ์ดี แต่มันฮ้อนนี่ก็อารมณ์บ่ดี ขนาดว่าเครื่องนี่เปิ้นบ่ใจ้มีจิตวิญญาณนะ เนาะ มีความฮู้สึกหยัง แต่เฮาก็ต้องเข้าใจ๋ อารมณ์ดี เอา ใผจะอู้ก็โทรมา 0998366322 เจริญปอน แต่เฮาก็ต้องเข้าใจ๋ อารมณ์ดี เจริญปอน จะอู้ก็โทรมา ปิดวิทยุเสีย ปิดวิทยุก่อน จะไปเมาก่า ปิดวิทยุเสีย อยู่ตี้ไหน ปิดวิทยุก่อน อ๋อ อุโมงค์ละปูนเนาะ จะไปเมาก่า ฟังคลื่นหยัง อยู่ 96 เปรียบเทียบกับ 2-3 วันก่อนเนาะ อุโมงค์ละปูนเนาะ เสียงแจ๋วขึ้นเนาะ ฟังคลื่นหยัง เสียงชัดขึ้นแบบ คมชัดขึ้นเนาะ เสียงแจ๋วขึ้นเนาะ อ๋อ ยินดีเน่อ เสียงชัด สาธุ 0998366322 เจริญปอน ยินดีเน่อ ไหว้สาเจ้า จากตังใด 099836 แม่อาว ป่าซาง นครเจดีย์นี่กะ เจ้า อ๋อ แม่อาว ฟังคลื่นหยังนี่แม่อาวนี่ 96 เจ้า 96 แม่ โอ้ เมื่อวันก็ยังพดมาแผวเพ่ก่อนกะ อ๋อ ตั้ง 4 ชั่วโมงเลยเจ้า โอ้ โอ้ แล้วก็ได้ยินแจ๋วดีก่อนี่ 96 ชัดเจน เมื่อวันก็ยังพดมาแผวเพ่ก่อนกะ ตี้อาจ๋ารย์วรรณชัย อ๋อ ได้ยินแจ๋วดีก่อนี่ เปิ้นทดลองบ่ดาย เปิ้นทดสอบวันเดียว เปิ้นทดสอบวันเดียว วันอื่นๆ ก็เป๋นสวดกรรมฐานนั่นนะ วันอื่นก็บ่มีอะ วันเดียวบ่ดาย เปิ้นทดลองบ่ดาย เปิ้นทดสอบวันเดียว เออ อันนั้นก็วันอื่นนั่นก็ว่ากั๋นไป สวดกรรมฐานนั่นนะ วันอื่นก็บ่มีอะ วันเดียวบ่ดาย เออ ดีอะก็ อนุโมทนา อนุโมทนา เจริญปอน แม่อวนกะ โอ้ อนุโมทนา โอ้ สะลวงเปิ้นเริ่มได้ยินเนาะ เจริญปอน สะลวงแม่อวน อ๋อ ฟังคลื่นหยังหา 96 กะ เออ คลื่น 16 เอง เออ ฟังตลอดเนาะ ฟังคลื่นหยังหา 96 เออ เออ ฟังจะหลายเจ้า เออ ดีกะ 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 มัดถั่วเจ้า เออ มัดถั่วตวยกะ ถั่วหยัง ถั่วแระ ถั่วหยัง ถั่วเขียวเจ้า อ๋อ ถั่วเขียว เจ้า อ๋อ มาขายเจ้า มาขาย มัดถั่ว เออ เจ้า เออ ตี้เปิ้นเอาไปแป๋งถั่วงอกนั่นแม่นก่อ ใจ้ก่อ ถั่วเขียว อันนี้นะ เจ้า เออ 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 ดีก่ะ ดีก่ะ โอ้ ขยันหมั่นเพียรฟังธรรมะไปตวยเนาะ เจ้า เจ้า เออ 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 ดีแล้วเน่อ เออ เจ้า ไหว้สาเจ้า สาธุ สาธุ ขยันหมั่นเพียรฟังธรรมะ รับสาย 0998366322 0998366322 อ้าว รับสาย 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 รับสายแล้ว เจริญปอน จากตังใด หนองจอม สันทรายครับ หนองจอม เจ้าเก่าเจ้าเดิมเนาะ ฟังชัดดี จากอ้อมกา หายไป 2 วันได้หรอ หนองจอม สามเถิงวันศุกร์ วันศุกร์เป๋นตุ๊ลุงยอง ฟังชัดดี เออ เปิ้นอ่านเปิ้นแตนนะ เปิ้นแตนวันปุ๊ดวันผัดแล้วนะ วันศุกร์ วันศุกร์ เปิ้นอ่านอาคม เปิ้นอ่านลุงหนาน เออ เปิ้นก็แตนกั๋นไปอย่างเอี้ยก่ะเนาะ เปิ้นแตนวันปุ๊ดวันผัดแล้ว ยินดีเน่อ เปิ้นอ่าน สาธุ อ้าว เดี๋ยวจะฮับตึก 3 โมง 45 แล้วอู้ธรรมะลาสุดท้าย 15 นาที เจริญปอน จากตี้ไหน เดี๋ยวจะฮับตึก 3 โมง 45 แล้วอู้ธรรมะ โอ้ ป่าบงแม่แตง ฟังชัดดีกา ฟังสถานีไหน 96 เนาะ 96 นี่แม่เจ้าจั่งฟังก่อฮะ ฟังชัดดีกา เวลาตี 3 ตี 4 นี่นะ แม่เจ้ากับแม่แลงอันใดชัดเจน 96 นี่แม่เจ้าปอๆ กั๋นก่อฮะ เทียบกับก่อนตี้เปิ้นจะปิดเมื่อ 2-3 วันก่อน อันใดชัด อันนี้ชัดก่อ อันใดชัดเจน ชัดขึ้นมาเนาะ วันนั้นปิดไป 2 ชั่วโมงก่ะเนาะ ในวันพูกนี่บ่แน่ เดี๋ยวจะรายงาน ผอ. ก่อน ชัดขึ้นมาเนาะ ถ้าเปิ้นบ่ปิดก็ทำงานยากอะ เนาะ ติดเพดานไฟจะช็อตของเขาอะเนาะ เออ มันพูกนะ ถ้าเปิ้นบ่ปิดก็ทำงาน เออ เออ ติดเพดาน เอาเมืองเนี่ยก็ลูกข้าวนึ่ง ลูกข้าวนึ่ง เออ ลูกข้าวนึ่งหรอก เออ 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 ดี เออ ยินดีนะเนอะ ลูกข้าวนึ่ง ลูกข้าวนึ่ง ต่อไปสุดท้าย จับพอดี 3:45 เจริญปอน ยินดีนะเนอะ จากตังใด ต่อไปสุดท้าย จับสันป่าเหียงเนาะ โอ้ สันป่าเหียงละปูนนี่ ฟังคลื่นหยัง จากตังใด ฟังสถานีไหน แม่ ฟังสถานีใด โอ้ สันป่าเหียง 96 นี่ เมื่อเจ๊าฟังก่อ จากตังใด ฟังสถานี ได้ฟัง บ่ตันกะ ตี 3 ตี 4 นี่นะ อันพูกเฮาก็จะมาแหม ตี 3 เถิงตี 5 ฟังก่อ แม่นแลงก็บ่าย 3 นี่นะ บ่ตันกะ เออ ตี 4 นี่นะ เออ เออ พูกเฮาก็จะโมทนาเนอะ สาธุ เจริญปอน จากตังใด ต้าวังตาลสารภี อินดูเปิ้นเนาะ สายเปิ้นโยนมา บ่ล่ำได้ยินโทรลูกแต่ แม่ฟังตลอด ฟังสถานีใด ดูเปิ้นเนาะ สายเปิ้นโยนมา 96 เนาะ ชัดเจนมากๆ ชัดเจนขึ้นมาแถมเนาะ ได้มีโอกาสไปร่วมงานนะเจ้า ที่จะเดินทางเนี่ย แต่ บ่เป๋นหยังเนาะ ไป แต่ถ้าต้องมีอย่างนะ เออ เดี๋ยวถ้าได้ไปทางดอยหล่อนี่จะไปไหม โอ้ ก็บ่เป๋นหยังก็ เป๋นหยังอ่ะ เป๋นหยังอ่ะ เอาใจ๋เย็นๆ ใจ๋เย็นๆ เย็นไว้ เย็นไว้ โมทนา เป๋นหยังอ่ะ เป๋นหยังอ่ะ 51 อยู่ลูก โอ้ หนุ่มอยู่ลูก 57 นะ อ๋อ โอ้ จะดี เป๋นจี๋แล้วกะ อ๋อ สวนดอกมะลินะกะ ทวีทรัพย์ เดี๋ยวนี้ปี๋ใหม่นี่ โอ้ หอมขึ้นว่ะเนาะ อ๋อ สวนดอกมะลินะ เก็ดตะหวามีว่ะ เก็ดตะหวามีก่อ ปี๋ใหม่นี่ มีเหมือนกั๋นนะ หอมขึ้นว่ะเนาะ เหมาะ เหมาะ มันม่วนเนี่ย เฮาหันต้นไม้ต้นตอกมันหดน้ำม่วนนี่ มีเหมือนกั๋นนะ โอ้ ใจ๋มันสุขสบายเนาะ โอ้ มันม่วนเนี่ย เฮาหันต้นไม้ต้นตอก ดีกา ดีกา ใจ๋มัน ยินดีเน่อ สาธุ สาธุ เออ อีกา ได้ยินโยมขอมีความสุข นี่เฮาก็ม่วนใจ๋ กะเครื่องนี้เปิ้นแท้จะใจ๋ดีครับ วันนั้นก็มีโยมเขา โยมนั้นกับแม่จันเพ็ญเขาไปเที่ยวไปหยัง เอาฝุ่นเอาหยัง ยังบ่เรียบร้อยสมบูรณ์แต๊เตื้อนะ โอ้ แท้จะโล่งขึ้นกั๋นเนาะ อย่างคนเฮาเนี่ย เวลาอะหยังตี้มันอุดอู้มันบ่ใค่ม่วน เอาฝุ่นเอาหยัง เวลาอะหยังมันโล่งๆ มันแท้จะม่วน เออ โอ้ แท้จะ ถ้าจะเป๋น ถ้าอย่างคนเฒ่าเปิ้นก็ โอ้ ถ้าคนเฒ่าคนแก่เปิ้นก็คงบ่ใค่ม่วน เจ้าตี้นี่ชอบใจ๋ว่ามันสะอาด เนาะ เออ มีโลกคนเฒ่าเปิ้นถือนะ ถ้าอู้คนโบราณนะ เฒ่าคนแก่เปิ้นก็คงบ่ใค่ คนโบราณนี่เปิ้นถือ เจ้าตี้นี่ชอบใจ๋ บ่าเก่าโบราณเนี่ย อ้าว เฮาก็ว่าเฮาไป ใหม่ก็เอา เก่าก็บ่ละ คนโบราณ ใหม่ก็เอา เก่าก็บ่ละ คนโบราณนี่เปิ้นนะ ตี้อาตมาเขาตี้อันขึ้นสีขาวนี่ บ่ใจ้ว่าอาตมาเขาคนรุ่นใหม่แล้วบ่มีความเคารพภูมิปัญญานะ เมื่อรายก๋านแต่ก่อน สถานีแต่ก่อน หื้อลูกหลานเลี้ยงเจ้าตี้กู้ปี๋เหมือนกั๋นนะ เลี้ยงเจ้าตี้กู้ปี๋ คนเฒ่าเปิ้นบอกมาได้ เฮาก็เยียะอย่างนั้น เฮาก็บ่เหลือกำ แล้วก็มันก็แปลกเหมือนกั๋นเนาะ ศรัทธานะ อันนี้บ่ใจ้ว่าไปส่งเสริมหยัง แต่ว่าเป๋นภูมิปัญญานะ เปิ้นว่าอั้น แล้วก็มาได้กับฟ้าแมกฟ้าผ่าน่ะ เอาเหล้าเถื่อนฝังปื๊นเสาหั้นเลย บ่ใจ้ว่าไปส่งเสริมหยัง คนเฒ่าเปิ้นบอก คือเขาเยียะ เฮาบ่ใจ้ไปซื้อคนเดียวนะ เขาเอาฝังก็ฝัง โอ้ ตั้งหั้นมามันฟ้าผ่า มันจะดึงบ่ก๋ายปะ คนเฒ่าเปิ้นบอก ต๋อนเฮาแป๋ง เฮาเอาหดตี๋นเสา เฮ้ย เปิ้นว่าอี้นะ คนเฒ่าเปิ้นบอก ภูมิปัญญา เอาเหล้าเถื่อนหด คนเฒ่าเปิ้นเล่า ฟ้าผ่าก๋างโต้งนะ ตุ๊ ผ่าอันไม้ตี้มันอยู่ก๋างเด่นนะ เฮาเอาเหล้าเถื่อนหดตังลุ่มมันดับในหรอก เฮาก็ลองก่ะ เฮาก็เอาใส่ในขวดแล้วฝัง ต๋อนเฮาหล่อเสา เฮาก็เอาฝังไว้ตี๋นเสาปู้น อี้เนาะ คนโบราณเปิ้นเป๋นภูมิปัญญาเนาะ ศรัทธาญาติโยมตังหลาย ก็ดี ก็บ่เสียหาย มันอยู่ในดินปู้น ฝังเอาไว้ในดินปู้น คนโบราณเปิ้นเป๋นภูมิ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย พอเวลาแล้ว ก็กึ๊ดว่าอัน 3 โมง 45 จะอู้ธรรมะแหมสัก 15 นาที โอ้ พอเวลา ค้างแหม 10 นาทีจะหมดเหียละ ก็กึ๊ดว่าอันเก็บตก เก็บตกสายตี้ค้างไว้จะดีกว่าเนาะ เก็บตกสายตี้ค้าง เอามา ใผจะอู้ก็แถมประมาณ 8 นาที จะได้ลา ลาแล้วก็ไปปะกั๋น 104 ปู้นต่อ 104 ฟั่งไหลหนีไปไหนเตื้อ อยู่ตี้เดิม เมืองฝางอยู่ตี้เดิม แม่แจ่มอยู่ตี้เดิม อันนี้ก็สงวนหื้อญาติโยมตี้ฟัง 96 ก่อน อ้าว เป๋นหยังวันพูกเฮาตึงได้มาปะกั๋นแถม แต่บ่แน่ถ้าว่าช่างเปิ้นทำงานแล้วมันบ่แล้ว เพราะวันพูกนี้มีงานสองอย่าง คือเพดานกับระบบไฟ ระบบไฟ วันพูกถ้าทำเพดานทำระบบไฟแล้วก็เครื่องส่งก็จะเย็นนะไอ้นะ คืออุณหภูมิเมื่อไปเขาวันนั้นมี 29 องศา แล้วก็ไปวันก่อนนะมี 29 ไป แต่ว่าวันซืนนี้เหลือ 24 โอ้ เย็นลงมา เครื่องส่งแหล่งเย็นเต้าใดก็ไปดีเต้าอั้น ความคมชัดก็ดีขึ้น แต่ถ้าฮ้อน ฮ้อน ฮ้อนนี่ไปบ่ดี อย่างรถน่ะ ความฮ้อนขึ้นมันก็บ่ได้ มันต้องพัก อันนี้ถ้าเฮามีระบบอากาศดีๆ เนาะ แอร์เย็นดีเหียหน้อย ความเย็นคงที่ อันนี้ก็จะทำหื้อประสิทธิภาพในก๋านทำงานดีเนาะ 0998366322 ยิ่งเข้าหน้าฮ้อนนี่ โอ้ น่าหันใจ๋เนาะ เจริญปอน เจริญปอน เอาเรื่องนี้ เอาเรื่องอัน เรื่องเลี้ยงเจ้าตี้กับอันเหล้าเถื่อนนี่แม่เกยได้ยินก่อ เกยได้ยินน่ะ เอาเรื่องนี้ ตางบ้านแม่เขาทำอ่ะ เนี่ย เรื่องเลี้ยงเจ้าตี้กับอันเหล้าเถื่อนนี่ เปิ้นบ่ใจ้ขายนะ บ่ใจ้ขาย บ่ใจ้ขาย เอาเรื่องนี้ ตางบ้านแม่เขาทำ เนี่ย เรื่องเจ้าน่ะ บ่ใจ้ว่าขาย เปิ้นว่าภูมิปัญญาด้านก๋านฟ้าผ่า ผ้าหยังเอาไปอย่างนี้ บ่ใจ้ว่าขาย เจ้าน่ะ เออ อากาศ บ่ใจ้ว่าขาย เปิ้นว่าภูมิปัญญาด้านก๋านฟ้าผ่า ผ้าหยัง เจ้าน่ะกะ เออ น่ะ อย่างเดียวกั๋นน่ะกะ เออ อากาศ เจ้า เจ้าก็ได้ยินเหมือนกั๋นนะเจ้า เออ นั่นแหละ อ๋อ เมืองฝางเนาะ เออ น่ะ อย่างเดียวกั๋นน่ะกะ โอ้ บ้านเสาหิน เออ นั่นแหละ เออ ดีกะ อ๋อ ดีกะ ฝาง บ่าแลงก็ดี โอ้ บ้านเสาหิน บ่ไปเป๋นหยังก็ ว่างก็มา มันฮ้อนบ่ถ้ามาเตื้อ มันฮ้อนอยู่ บ่ไปเป๋นหยัง เออ เป๋นหยังเนาะ ว่างก็โอกาสหน้าเน่อ ยินดี ยินดี ก็เดี๋ยวเมืองฝางไปปะกั๋นชั่วโมงหลังปู้นเนาะ เจ้า เจ้า สาธุ จะอู้ก็เดี๋ยวเฮาไปอู้กั๋นชั่วโมงหลัง เมืองฝางยังมีตังหลังปู๊นแหมชั่วโมงอยู่ อันนี้คือหมู่ตี้เปิ้นฟัง 96 ตี้เปิ้นจะตัดสัญญาณเนี่ยชั่วโมงเดียวนี่ก่อนเนาะ 0998366322 โยมท่านใดปอจะเข้าใจ๋ภูมิปัญญาอย่างอี้นี่มีวะ ใหม่ก็เอา เก่าก็บ่ละนะ คนเฒ่าคนแก่เปิ้นเล่าเปิ้นอู้เนาะ นะ ฮับสาย เจริญปอน ไหว้สาครับ ท่านพระครูครับ จากตางใด ครับ สองสามวันแล้วนี่มันบ่ค่อยชัดนะครับ มัน ฮับสาย วันนี้นะ โอ้ วันนี้แจ๋วเลย ครับ ยังรถแรงเนาะ มีแจ้งไปทำไมรถแรง ชัดมากเลยครับ ชัดมาก แต่สองสามวันยอมรับนะครับ อันนี้อยู่จุดใด อยู่จุดใด อ๋อ อยู่ในเวียงนะครับ อ๋อ นะครับ ชัดแจ๋ว แจ๋วดีเนาะ โมทนา สาธุ เจริญปอน ต้องหื้อโยมเป๋นผู้ยืนยัน เจ้า ไหว้สาเจ้า จากตางใด ต้าโจกเจ้า โอ้ สดมาต้าโจกเพ่ก็ได้อยู่เนาะ เจริญปอน ต้องหื้อโยมเป๋นผู้ยืนยัน ต้าโจกดอยหล่อนี่นะ ไหว้สาเจ้า โอ้ ชัดเจนดีแล้วท่าน ชัดแจ๋วขึ้นมากะ แจ๋วเจ้า โอ้ อี้ถ้าได้ปรับแหมน้อยเนาะ เจ้า ได้ยินจะดีแล้วเจ้า เครื่องเปิ้นเย็นดี ชัดแจ๋วขึ้นมา เวลาไปฝนจะลงก็ ก็น่ะ เสื้อตั๋วก็เอาปากมัดห้อยเอาเนาะ เจ้า เอามีดมัดห้อย ฝังเกลือพ่อง โดยในการเวลาเป็นฝนเป็นลม เดือน 6 เนี่ย เดือน 6 เป็งเนี่ย ฝังเกลือกั๋นนะกะ เจ้า ฝังแล้วเจ้า ฝังว่าออกค่ำแล้วเจ้า เดือน 6 ออกค่ำเนาะ ฝังเกลือกั๋นพ่อง เดือน 6 เจ้า ฝังเกลือโดยเอาน้ำก็ได้ไปห้อยสวนโดย จะดีนะ เดือน 6 ทำนา สาธุ อ้าว เจริญปอน ปิดวิทยุกับเนาะ อยู่ตางใด หนองจ๊อม เกยได้ยินก่อ เกยได้ยินก่อตี้ ก่ำลังแล้วไป อ๋อ หนองจ๊อม วันนี้ก่ำลังจะแห่ เอาอุปกรณ์ปิ๊ก เอาอุปกรณ์ปิ๊ก เดี๋ยวไปลืมเอาเปิ้นปิ๊กนะ เจ้า ปิ๊กเนี่ย เอามา ไม่ต้องเอาปิ๊ก โอ้ เฉพาะประเด็นเราสบายนี่เขาต้อนรับ เออ ธรรมดา แขกบ้านแขกเมืองวัดวา เปิดหลวงนี่ธรรมดา เถิงอิฐพ่อง เรียบร้อยแล้ว เรียบร้อยแล้วเนาะ เรียบร้อยแล้ว เออ ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า เปิดหลวงนี่ธรรมดา อนุโมทนาเน้อ เจ้า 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 ไหว้สาเจ้า เป็นกำลังใจให้ท่านพระครูนะเจ้า สาธุ เอา เจริญปอน เจ้า เจ้า ฟังจากเมืองเจ้า เมืองสันป่าตองว่าจะได้สักดีกว่า รู้เรื่องมากเลยเจ้า เออ แม่ก็เอาไว้นี่ จะเอาไว้ก็ออกกันงานนะเจ้า เออ เนาะ ดีเจ้า นั่นน่ะ นี่เลี้ยงกันเดือน 8 เดือน 6 เดือน 9 เออ เปิ้นเลี้ยงเดือน 9 เปิ้นเลี้ยงเดือน 9 นะ เออ เนาะ นั่นกะ นั่นน่ะ ภูมิปัญญาเฮาเนาะ เออ นั่นน่ะ สืบต่อกั๋นไป เจ้า เดี๋ยวผมเก็บไว้ จะออกมาฮ้อนนี่ก็เอาเหล้ามาไว้แล้วกั๋น เออ เออ เก็บไว้ละ เออ เจ้า เป็นกำลังใจนะเจ้า ชัดเจนดีเจ้า สาธุ เอาละ เอา 12 สายก็ปอละเนาะ เดี๋ยว ตางเมืองฝางแม่อาย ชัยปราการ 104 อยู่ตี้เก่า ฟังฝายหินต่อแหมชั่วโมง แม่แจ่มก็ต่อกั๋นแหมชั่วโมงเนาะ เอาทวนสายแล้วก็จะได้ลาจากกั๋นไป อันนี้ก็อุโมงค์ อุโมงค์นี่ฟัง 96 แหมสายนึ่งก็นครเจดีย์ ป่าซาง 96 สะดวงแม่ริมฟัง 96 หนองจ๊อม อันนี้ก็ฟังแล้วก็อนุโมทนา สันทราย ป่าบงแม่แตง 96 สันป่าเหียงละปูนฟัง 96 ต้าวังตาลสารภีฟัง 96 เมืองฝางเสาหิน รถแดงหนองสี่แจ่ง ต้าโจกดอยหล่อ สันทรายหนองจ๊อม แล้วก็สุดท้ายนี่ก็บ้านอุเม็ง บ้านอุเม็ง สันป่าตอง ฟังชัดเจนดี พอเวลาก็ต้องลาศรัทธาไปก่อนเนาะ ปะกั๋นแถมใหม่วันพูกเมื่อเจ๊า เวลาตี 3 เป๋นต้นไป สำหรับวันนี้ลาญาติโยมตี้ FM